అకస్మాత్తుగా వచ్చినటువంటి వరదలకి కోటిపల్లి పరిసర గ్రామాల్లో కేగంగవరానికి సంబంధించినటువంటి గ్రామాల్లో 4642 పశువులు లంక గ్రామాల్లో ఉన్నటువంటి పశువుల్ని ఒడ్డుకి చేర్చడం, ఈ రైతులందరినీ ముఖ్యమంత్రి గారి ఆదేశాల మేరకు ఆదుకోవడం కోసం సుమారుగా 67 మెట్రిక్ టన్నుల పశువుల దాన 67 మెట్రిక్ టన్నుల పశువుల దాన 11 లక్షల రూపాయలు విలువైనటువంటి పశువుల దానాన్ని, దానితో పాటుగా ఎండుగడ్డి వాటర్ ఎంత ఎండుగడ్డిని కూడా వారందరికీ కూడా సప్లై చేయడం జరిగింది. ఈ ప్రభుత్వానికి ఉన్నటువంటి చిత్తశుద్ధి ఏంటంటే ప్రజలు ఆపదలో ఉన్నారు, వారికి పశు సంపద ఉంది, వాళ్ళ ఆకలి తీర్చడం కోసం గడిచినటువంటి 5 రోజులు 6 రోజులుగా ఎవరైతే పునరావాస కేంద్రాలకి వచ్చిన వారు ఉన్నారో రాని వారు ఉన్నారో అందరికీ కూడా 2 పూటల భోజన వసతి ఏర్పాటు చేయటం, దానితో పాటు 25 కేజీలు బియ్యము, 1 కేజీ దాళ్ళు, 1 కేజీ నూనె, బంగాళదుంపలు, ఉల్లిపాయలు, పాల ప్యాకెట్లు, టమాటాలు ఇవన్నీ కూడా సరఫరా చేశాం. ఈరోజు గతంలో మొన్న 3 రోజుల నుంచి కూడా ఈ సప్లై జరుగుతుంది. ఈరోజు నేను ఇక్కడికి వచ్చి పార్టిసిపేట్ చేశాను. ప్రధానంగా ఎవరికి కూడా ఇబ్బంది లేకుండా వాళ్ళకున్నటువంటి సంపద రక్షణకి అవసరాన్ని గుర్తించి, పశువులకు దాన అవసరం, ఆ అవసరాన్ని గుర్తించి వాళ్ళ 10 లక్షల రూపాయలు విలువైనటువంటి 11 లక్షల రూపాయలు విలువైనటువంటి పశుదానాన్ని సరఫరా చేయటం, కోటిపల్లి పరిసరాల్లో ఉన్నటువంటి 4700 సుమారుగా కోట కానీ కోళ్ళ కానీ 4700 పశువుల దానా సప్లై చేయడం జరిగింది. ఇది ప్రభుత్వానికి ఉన్నటువంటి చిత్తశుద్ధి. అందరూ గమనించాల్సింది ఏంటంటే ముఖ్యమంత్రి గారు మీ సమస్యల పట్ల ఎప్పటికప్పుడు ప్రతి క్షణం ఆలోచన చేస్తూ వాటి పరిష్కార మార్గాల్ని వారు తెలుసుకుని దానికి సంబంధించినటువంటి అన్ని అవసరాలు తీర్చడానికి ముందుకొస్తున్నటువంటి తరుణంలో కొంతమంది ప్రతిపక్ష నాయకులు వాళ్ళ రాజకీయ లబ్ధి కోసం ప్రజలను ఏదో విధంగా మభ్య పెట్టాలి, రెచ్చగొట్టాలి అనేటువంటి ప్రయత్నం చేస్తూ ఉన్నారు. దాన్ని గమనించమని మీవాడిగా సుమారుగా వరదలు వచ్చిన ప్రతిరోజు 1-2 రోజులు తప్ప ప్రతిరోజు నేను కోటిపల్లి గ్రామాన్ని సందర్శించాను. మీవాడిగా మీకోసం మీ కష్టంలో ఉన్నాను అని అంటానికి ఎంతకంటే పెద్ద ఉదాహరణ చెప్పక్కర్లేదు. ఇది మీ అనుభూతిగా తీసుకోమని మిమ్మల్ని అందరినీ కోరుతా ఉన్నాను.